បីទទួលបានព័ត៌មានថ្មីៗប្រចាំថ្ងៃសូមចុច Subscribe ហើយចុចលើសញ្ញារូបកណ្ដឹងសូមអរគុណក្រុមសមាជិកមិនផ្លូវការនៃមិត្តគាំទ្រលទ្ធិប្រជាធិបតេយ្យនៅកម្ពុជានៃសភាអឺរ៉ុបកាលពីថ្ងៃទី13ខែតុលាបានសម្ដែងការភ្ញាក់ផ្អើលចំពោះការប៉ុនប៉ងរបស់រដ្ឋាភិបាលកម្ពុជាដើម្បីរំលាយគណៈបក្សសង្គ្រោះជាតិដែលជាគណៈបក្សប្រឆាំងដ៏ធំបំផុតនៅកម្ពុជាសេចក្តីថ្លែងការណ៍របស់ក្រុមសមាជិកមិនផ្លូវការនៃមិត្តគាំទ្រលទ្ធិប្រជាធិបតេយ្យនៅកម្ពុជាបញ្ជាក់ថាការបង្ក្រាបគណៈបក្សប្រឆាំងដោយការចាប់ខ្លួនលោកកឹមសុខាប្រធានគណៈបក្សជាគ្រោះថ្នាក់ធ្ងន់ធ្ងរនិងអាចបណ្តាលឲ្យលទ្ធិប្រជាធិបតេយ្យនៅកម្ពុជាទន់ខ្សោយប៉ះពាល់ដល់សម្លេងពហុបកនីតិរដ្ឋនិងសិទ្ធិនយោបាយរបស់ពលរដ្ឋក្រុមនេះរំលឹកជាថ្មីថាសេចក្តីសម្រេចរបស់សភាអឺរ៉ុបលេខ13ចេញកាលពីខែកញ្ញាជំរុញឲ្យរដ្ឋាភិបាលកម្ពុជាអនុវត្តអនុសាសន៍របស់ឧត្តមស្នងការអង្គការសហប្រជាជាតិទទួលបន្ទុកសិទ្ធិមនុស្សដោយគ្មានពន្យារពេលនិងបញ្ឈប់ជាបន្ទាន់នៅបណ្តឹងទាំងឡាយណាដែលអាចឈានទៅដល់ការរំលាយគណៈបកប្រឆាំងដែលអាចប៉ះពាល់ដល់ដំណើរការបោះឆ្នោតដោយសេរីត្រឹមត្រូវនិងយុត្តិធម៌សម្រាប់ការបោះឆ្នោតថ្ងៃទី29ខែកក្កដាឆ្នាំ2018ខាងមុខក្រុមនេះបន្ថែមទៀតថាទង្វើរបស់រដ្ឋាភិបាលកម្ពុជាក៏នឹងអាចប៉ះពាល់ដល់ទំនាក់ទំនងរវាងកម្ពុជានិងអឺរ៉ុបផងដែរលោកសំរងស៊ីអតីតប្រធានគណៈបក្សសង្គ្រោះជាតិមានជំនឿថាគម្រោងរំលាយគណៈបក្សប្រឆាំងដ៏ធំមួយនៅកម្ពុជាគឺมันអាចធ្វើទៅរួចទេដោយសារតែមានការថ្កោលទោសយ៉ាងខ្លាំងជាបន្តបន្ទាប់ពីសហគមន៍អន្តរជាតិសេចក្តីថ្លែងការណ៍ជាង7នាទីដែលបានផ្សព្វផ្សាយក្នុងទំព័រ Facebook ផ្ទាល់ខ្លួនកាលពីថ្ងៃទី13ខែតុលារបស់លោកសំរងស៊ីបានបញ្ជាក់ថាលទ្ធិប្រជាធិបតេយ្យនៅកម្ពុជាគឺខ្លាំងក្លាហើយលោកហ៊ុនសែនកំពុងប្រើអំណាចផ្ដាច់ការចង់រំលាយគណៈបក្សសង្គ្រោះជាតិដើម្បីយកអាសនៈរបស់បក្សប្រឆាំងដ៏ធំមួយនេះទៅចែកឲ្យគណៈបក្សតូចតូចដែលជាគណៈបក្សរណបរបស់ខ្លួនប៉ុណ្ណោះពិភពលោកទាំងមូលមិនមែនចាប់អារម្មណ៍តែពីទង្វើរបស់ចៅទេតែគេក៏ឆ្ងល់ថាហេតុអ្វីបានជាគណៈបក្សតូចតូចខ្លះដែលក្រោងទទួលយកដំណែងពីចៅនោះមានចរិតថោកទាបដល់ម្លឹងដោយដឹងថាដំណែងនេះបានមកពីការលួចគេទេតែខ្លួននៅតែត្រៀមទទួលពីចៅខ្ញុំជឿជាក់ថាគម្រោងលួចដំណែងទាំងថ្នាក់ជាតិទាំងថ្នាក់មូលដ្ឋានពីគណៈបកសង្គ្រោះជាតិយកទៅចែកឲ្យគណៈបកដតីมันអាចធ្វើទៅរួចទេពីព្រោះមានប្រតិកម្មកាន់តែខ្លាំងឡើងខ្លាំងឡើងនៅទូទាំងពិភពលោកប្រទេសកាន់តែធិប្រជាធិបតេយ្យដែលមានឥទ្ធិពលខ្លាំងបំផុតក្នុងវិស័យនយោបាយសេដ្ឋកិច្ចនិងហិរញ្ញវត្ថុគេយល់ឃើញថាមិនត្រូវអនុញ្ញាតឲ្យគណៈបកកាន់អំណាចនៅប្រទេសកម្ពុជារៀបចំឆាកល្ខោនឆ្កួតលីលាបែបនេះដែលជាការសម្លាប់លទ្ធិប្រជាធិបតេយ្យពិតប្រាកដនៅប្រទេសកម្ពុជាហើយធ្វើឲ្យប្រទេសកម្ពុជាវិលត្រឡប់ទៅរកអំណាចផ្ដាច់ការដែលគេមិនអាចទទួលយកបានការថ្លែងរបស់លោកសំរងស៊ីធ្វើឡើងក្រោយពេលដែលលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនកាលពីថ្ងៃទី11ខែតុលាបានព្យាករណ៍ថាមិនយូរប៉ុន្មានទេនឹងអាចរំលាយគណៈបកប្រឆាំងនេះបានហើយគេនិយាយតែពីរឿងបញ្ហាអីពហុបកប៉ុន្តែសូមបញ្ជាក់បើរំលាយបក1បក5ទៀតចូលជំនួសបានតែគេថាពីបក2ឡើងបក6នៅក្នុងសភានេះវានឹងកើតនៅពេលមិនយូរប៉ុន្មាននៅពេលកន្លងនេះប្រឹងមាញ់មិនឃើញអាសាឃើញសារព័ត៌មានចុះផ្សាយអំពីបញ្ហាការកែច្បាប់មួយចំនួនព្រោះក៏នៅកម្ពុជាមានបកនយោបាយរាប់សិតវាជាឋានសួគ៌លោកីនៃបកនយោបាយហើយវាក៏ជាឋានសួគ៌លោកីនៃអង្គការក្រៅរដ្ឋាភិបាលដែរពាក់ព័ន្ធទៅនឹងគម្រោងរំលាយគណៈបកសង្គ្រោះជាតិនេះសហគមន៍អន្តរជាតិបានចេញសេចក្តីថ្លែងការណ៍សម្ដែងការព្រួយបារម្ភនិងថ្កោលទោសជាបន្តបន្ទាប់ចំពោះការដើរថយក្រោយនៃដំណើរការប្រជាធិបតេយ្យនៅកម្ពុជាក៏ប៉ុន្តែលោកហ៊ុនសែនហាក់ប្រងើកកន្តើយចំពោះការរិះគន់ធ្ងន់ធ្ងរទាំងនេះមន្ត្រីជាន់ខ្ពស់ផ្នែកសិទ្ធិមនុស្សនៃអង្គការសហប្រជាជាតិអ្នកស្រីរ៉ូណាស្មីតកាលពីថ្ងៃទី12ខែតុលាបានចេញសេចក្តីថ្លែងការណ៍មួយដោយលើកឡើងថាប្រជាធិបតេយ្យនៅកម្ពុជាកំពុងរងការគំរាមកំហែងដោយសាររដ្ឋាភិបាលលោកហ៊ុនសែនបោះពួយកម្ចាត់បកប្រឆាំងចេញពីឆាកនយោបាយអ្នកស្រីរ៉ូណាស្មីតបញ្ជាក់ថាសិទ្ធិពលរដ្ឋនិងសិទ្ធិនយោបាយនៅកម្ពុជាកំពុងរងការរំលោភបំពានយ៉ាងធ្ងន់ធ្ងរដែលកំពុងធ្វើឲ្យប៉ះពាល់យ៉ាងខ្លាំងដល់ដំណើរការបោះឆ្នោតជាតិខាងមុខនិងប៉ះពាល់ដល់អនាគតនៃលទ្ធិប្រជាធិបតេយ្យនៅកម្ពុជាអ្នកស្រីអះអាងថាមន្ត្រីបកកណ្ដាលអំណាចកំពុងប្រើប្រាស់យន្តការច្បាប់និងប្រព័ន្ធតុលាការក្រមបញ្ជារបស់លោកហ៊ុនសែនដើម្បីពន្លឿនការរំលាយគណៈបកប្រឆាំងលោកហ៊ុនសែនដែលធ្លាប់តែអះអាងថាកិច្ចព្រមព្រៀងសន្តិភាពទីក្រុងប៉ារីសបានស្លាប់បាត់បង់ទៅហើយនោះកាលពីថ្ងៃសៅរ៍ទី14ខែតុលាលោកបានអះអាងថារូបលោកផ្ទាល់និងសម្ដេចព្រះបរមរតនកោដ្ឋនរោត្តមសីហនុគឺជាស្ថាបនិកនៃកិច្ចចរចាសន្តិភាពទីក្រុងប៉ារីសដែលនាំឲ្យមានការបញ្ចប់សង្គ្រាមបង្ហូរឈាមដល់រ៉ាំរ៉ៃនៅកម្ពុជាបើសិនមកមានវត្តមានព្រះអង្គទេតើកិច្ចព្រមព្រៀងប៉ារីសនេះវាមានដល់អត់ពិតហើយដល់ដំណាក់កាលនេះតួអង្គពីរដែលសំខាន់
บาเมียนวัดตะเมียนระบอบองก็เมียนวัดตะเมียนในกิจกรรมเพียงที่กรมปารีที่หายบอกเมียนวัดตะเมียนคนแสนก็เมียนกิจกรรมเพียงปารีได้แต่เยอะจอมเรื่องนี้กิจวัดวังเจ้ากาจ่าจ่าจมูกไม้กระห้องจมูกกรมระบอบลงส่วนสารบ้านผลแต่มันหายวัดวังเจ้ากาจ่าจ่าจมูกสมดายเพื่อนรามเสนุนั่งมันหายวัดวังเก่ากาจ่าจ่าจมูกในโยรันเตรคนแสนบ้านที่เรื่องนี้เป็นเตรใจจังการอ้างระบบโลกคนสายทัวร์หลังในขนมกิจสำนักสำนักจมวยซอนิเตเอประมาณจึงบุญรอยเนื้อเนื้อไอบิมีนสันติเพียบในทั้งไอที่มาภัยใบแคตุลาคางมกนี่คือจิคูมาภัยประมุ่ยฉน้ำในกิจจอจาที่กรงปารีดำไม่บรรจบสังเครียมในกัมพูชีเพื่อกีได้โจรมจหาทะเลคาเลกิจพร้อมเพรียงนี่รวมเมียนสำนักพระนรดอมแสนุกรมระบบโลกตาเซินสารกรมขมายกระห้องระบบปุลโปนังเพื่อกีรัฐบาลได้เมียนบอกไอเวียดนามปีเก่าคือเพื่อกีโลกคนสายให้สำเร็จนั่งชี้สิมกิจพร้อมเพรียงนี้คือทวีหลังมีนประเทศจำนวนละประมาณใบโชว์รวมจอหะทะเลขาขนมนูรวมมีนสหรัฐอเมริกาบารังออสเตรเลียอินโดนีเซียนักบรรดาประเทศจำนวนละใบเซนเตียดกิจพร้อมเพรียงนี้หายได้นอมากัมพูชีรีบจำรถทอมนุยระบกลวนลางวิ่งตามระยะการตัวโยกในการกรุบสถิมนุกรุบโกลกาประชาธิปไตยสไลเปหุปะตามระยะการบอชนาดอิสไลตรัมตรึงยุติทว่าขนมกาเชื่อตั้งลำหนังเรียกรมเนี่ยคลองบนสถานการณ์นโยบายในกัมพูชีอาหารทารวัตทาพิบาลบอลโลกคนแสนไต่รุมลบกิจโปร่งเพียงนี้จับตั้งปิดไงจ่อกิจสนญาณิมงมาเลยองค์การคลองบนสถิมนุอันตรายชีวิต Human Rights Watch ทรวบริกุนท่าจับตั้งปิกาบอชนาชนะมาปวนประมูลโดยการสบายโมกระหุนมาตุลเปลปัจจุบันนี้รัฐาพิบาลบอลโลกคนแสนบัญชีเจียมครุกรงหรือประปอนตุลาการัฐสภากองกำลังประดับอาวุธบอชีวิตแต่งอ้อให้ชีเจียมบ่มบัดสำเร็จกรมเนี่ยริกุนนั่งคณะปะประชังขนมแฮตพอลชปูตโรกะดังน้อมใบกระนาปะแต่มวยบานโลนันเองจิติเมตรัยขนมคูบมาเผยประมูลชั้นนำในเกจโปร่งเปลี่ยนสารพิษติกรงปาริกำปงขัดจัดโจมดอลหายสลบไปได้โลนในยุโรปเมตรัยฮุนแสนอาอังจีสาธารณะทาเกจโปร่งเปลี่ยนนี้บานสลับบัดบองแต่หายดูปรดขมายในไอเนสมดบานชุบจุมเนื้อขนมรอดวอชิงตันสหรัฐอเมริกดับใบเฉยปีเพื่อสากนิสไวร์โรคดับนอสไรเลือบิบัตสถานการณ์นโยบายปัจจุบันนังปีเพื่อสาซีจมรือออมปิกเกตปลอมเปลี่ยนสันติภาพที่กรงปารีสมลูกในเนื้อโรงจำสลับสกเรเรกาลมอัดระบบในฉลาดฉลองบรรจุอาซิสไรคือลูกชนชันบดเนื้อเวลียุมนี้บรรลุในเนื้อชิติเมตรัยสหกุมขมายเนื้อขนมประเทศบารังโครงหนังดักนอมคณีประหารเมื่อปอนเนตเฟอร์ปฏิกรรมในทั้งที่มาภายมวยแคตุลาคามุกนำไปเตรียมตีเอาประเทศในทวีปประเทศบารังดาสัมเพียดรถท่าพิบาลคนแสนเอากรบกิจปรมเปลี่ยนสันติเพียบที่กรงปารีสทางบนพวกเกย์ขังสมาชิกครั้งจะพวกกำรงรมเลียกันปะสังครุชิตดำไปยกอาสนะติใจเอาปะดอกเตียนพวกเกย์จัดตกท่าจำนัดกาใบนี้คือเชียกาพลอนชันเตะหนึ่งสำเร็จชนะระบบประชีพบรอดได้บานบอชนาทเอากันปะสังครุชิตการวิชนามปีปอนระบายชนังชนามปีปอนดับประปีบัดส้มลงในเน้นสดับบอสสัมเพียระบบขยมบาดจมวยโลกไทยมากระเนตดักนอมทเวปฏิกรรมการปิจุมิ้งโดยต่อเติร์บาลูกไทยมากราใกล้ปีกาเตรียมเตี๋ยเอารัฐาพิบาลในประเทศบารังดาสัมเพียดเอาลูกคนแสนกรุบกิจปรมเพียงสันเพียติกรงปารีนุตากรมระบบโลกหนึ่งมีนกำรงเตรียมเตี๋ยไอคลาเตียได้บ้างบ้าในขนมนุบองโอนขมายแต่ก็ได้ในตุเตียงรอบนี้มีนกำรงพรำจุ่มน้อยได้ยืนเตรียมเตี๋ยเอารัฐาพิบาลประเทศบารังได้เกี่ยวประวัติศาสตร์คือรัฐาภิบาลปฏิปรังนี้คือสหประชาชาติในสันติสัญญาสันติภาพที่กรุงปารีพรำถึงคือมีนจำนวนตีมวยได้ยืนเตรียมเตี๋ยเกี่ยคลางคล้าคือสมเอาบังเกาะพระรบบถนัดดักนอมจอนกระปูแตงไลรบบรัฐาภิบาลสับไทยนพิมเป่งเอาจำนวนตีปีคือยืนสมเตรียมเตี๋ยอย่างนั้นคือชุบเอาปุกวัดมีนจราจรในเลือดตึกใดอรบហើយចំណុចទី3នោះគឺយើងទៀមទាយ៉ាងម៉េចសូមឲ្យបញ្ឈប់រាល់ជំនួបផ្សេងៗដែលយើងហៅជាជំនួបមិត្តភាពរវាងរដ្ឋាភិបាលនៃប្រទេសបារាំងនិងប្រទេសខ្មែរហើយក៏ដូចគ្នានៅក្នុងទូតទាំងអឺរ៉ុបដែរហើយចំណុចទី4របស់យើងគឺយើងទៀមទាយ៉ាងម៉េចសូមឲ្យរដ្ឋាភិបាលបារាំងហ្នឹងជំរុញយ៉ាងណាឲ្យមានការរៀបចំការបោះឆ្នោតឡើងនៅឆ្នាំក្រោយឲ្យបានត្រឹមត្រូវសេរីនិងយុត្តិធម៌ហើយចំណុចទី5ជាចំណុចដែលទូទៅយើងទាមទារហ្នឹងគឺសូមឲ្យរដ្ឋាភិបាលបារាំងខ្លួនឯងដែលជាហត្ថលេខីនៃសន្ធិសញ្ញាសន្តិភាពហ្នឹងសូមធ្វើយ៉ាងណាទាញលោកហ៊ុនសែនទាញរដ្ឋាភិបាលខ្មែរឲ្យត្រឡប់មកគោរពសន្ធិសញ្ញាសន្តិភាពទីក្រុងប៉ារីហ្នឹងឲ្យត្រឹមត្រូវឡើងវិញបាទប
บาลูกไทยมากราตาลูกมีนสังคมอย่างน่าได้ชมพูอติปูระบรถทับิบาบรังขนมกาดาสมพิษดาลูกคนแซนประตูใบเชียรถทับิบาลในประเทศมวยนี้กระปุงมีนต่ำแน่ต่ำนองล้อชมวยลูกคนแซนเป็นที่นับวันลูกมีภาษาทามีนต่ำแน่ต่ำนองอ๋อจิตพอมดากี่มันได้หรือยี่ท่าต่ำเนี่ยต่ำนองอักรอไอจันเต้อีปลัวจีปฏิได้ประกันดัชนีจิตตปฏิกี่แตงแต่กรุบขณีตะวินตะเมาบาทปนแต่ยืนตามด่านนู้พิซาดอกบอกกี้พิซากาตูดอกบอกกี้เหล่านี้พิจับดามลางกำรัดจีประจำบาทจีประแซนเอาไปทำไมนี่คือกี่บานหรือยี่ชกบาทแต่มาดองคือสมเอาอยู่รถทับิบาขมายนั่งเงียบรกพลอยจีประแซนตามอนุสาดอกบอกองการสัพจิจิตไอ้นั้นเอาบานฉับฉับอดเมียนเอาปีเดียเปียเตบาทโดยเฉพาะผู้ยืนถึงออกเหนือเมียนสังคมช้านจมพัวกาได้ปฏิปรังหนึ่งจับตามทุกกาดอสำคัญมูลนี้ปีพัวปรังได้จีสหประเทศนั้นคือเตลไตตัดตัวที่ระเกงนั้นเมียนหาทาจำบ้านเตลไตกรุปฮัตเลคาร์บอกลุ้นเธอแต่ทั่วอย่างนั้นเอาเยอบานดอกูดาวขนมกาสาวสรองปฏิคมายเอาเมรุพลอยปฏิทปไตยนั่งบ้านลูกไทยมากราประสันบาบารังมันเอาเปื่อทะเลปัญหาในตากรมระบาลุมมีนกำรงเธอไอบัตรเทียได้บ้านยืงส่งเข้มทารัฐบิปาตรังนั่งเอาเปื่อปีเรื่องในกาตอบาระบาลยืงบ้านยืงส่งเข้มฉันเราหัวตาดอลไปสับตะการสับที่ร้อยดอยโชตลือเอาไว้แต่ขนมนิ่มจิกูกาเราบอกปฏิปรังจินเนประกันอธิปจิตตปไตให้จีบิเซจองจมเรียบทาปฏิได้ประกันอธิปจิตตปไตนั่นคือเกย์กรุบตลือสำเร็จในปจิปูรอดเราบอกเกย์ได้ช่วยกาตอวาบาทโดยฉะนั้นยื่นรัวเอาไว้ได้ปจิปูรอดเกย์ตอวาพิจารณ์ไปสับตะการสับเพริร้อยตระบาดต่อสายบาทบาทลูกไทยมากราตาลูกโยธาสัมเพียรไปเชียร์บอลขนงกาตีนเตียแบบปนังตาไอ้ตะรุ่ยเตะไอ้ครุบครอนเตะขนงกาได้เอารัฐบาลประเทศบารังนั่งยกเตอร์พิจารณาหนุ่มวันยื่นนั่งคัดค้อมจมพูสำเร็จดอกบ่ยื่นคณียื่นบอมป์องขมายประมูลคณีเตอร์ยื่นทามาปอนเนี่ยนั่งปนตายยื่นหนึ่งมีฮัตเลคาประมูลประดมจารันติดนักบอมป์องนาตัววูลมันบานโจรวมนั่งยื่นประมูลโยตัดแทนทีให้อย่างนากระดอยบาสันเชียขนมการในนากระดอยยื่นนักพิจิมชุบแต่ดอลถนัดดักนอมเซิงๆทีแตงรัฐาภิบาลแตงสพีแตงประพีระบอบารังแทนทีดำใบบนโตกาเตรียมทีระบอบยื่นเอาระหูต่อบานสำหรับบ้านบาลุกไทยมากราประสันบาปัญหานี่เนื้อแต่ถนัดขนมสถานพิบตามตั้งหลอดได้ตากรมระบบโลกไอหนึ่งมีนทเวปัตกรรมในดับบอลนาบเซนเทียดได้เต้โดยเชียสถาบันการเปลี่ยนสถิตินุระบบองการสับชีชีตก็โดยเชียบรรดารัฐบาลในสหกุมารบดตีเจ้าหน้าบ้านยื่นเลือกนี่ได้เชียควบที่มาเผยตัวมวยในกาจฮัตเลคามาเผยใบตละและบ้านจฮัตเลคาในที่กรุงปารีนั้นก็ยื่นยกจำนวนสำคัญในที่กรุงปารีนี้ให้ได้ปฏิปรังในเชียสหประเทศปัจจัยในขนมอรอบนี้คือมีนปฏิจจสมาชิกเซนที่ได้ยื่นทวยตั้งเต็มขี้เนี่ยตรำแต่ดั่งยัดเตรียมตีในสกปรังได้ยื่นหนึ่งนอมยกยัดเตอดั่งในขนมสากุมอรอบให้หนึ่งองค์การสาธิตจีนให้ชีวิตเสยยื่นหนึ่งตกกลยัดระบายื่นการเตรียมตีระบายื่นนั้นติดดอปฏิหัตเลยใช้ในสันติสัญญาสันติพิธีกรุงปารีมาภายใบตุลามาปอนบุรอยกายสมุนหนึ่งยุทธาการได้ยื่นเตรียมตีดักหยาดเตลือปฏิหัตเลคัยต่างอ้อให้นางสาวกุมารบหนึ่งองค์การสหประชาชาติขยมโยธาชอหรือปาริบอตนโยบายตู้เตลในจุ่มวิญญาณภพโลกนี้รัฐบาลสกมายนางเตลือเวอร์ตลอบมองรอกพลอยเตลือเป็นบ้านบ่าจะจงคล้อยตาลูกโยลอย่างนั้นได้จมพัวกำรงรมเลียกันนับปะสังครูชิตให้ใจอาสนะระบอกนับปะสังครูชิตจะเอาไอ้กันนับปะดอกเตยเทียนในบ้านจมพัวขยมตัวขนงเนียมจีเนียโยจบาตีเอาไว้ได้ยื่นหาทาดักนอตได้ยื่นเอาตัวการรัฐบาลตะปไต่กากรมรงได้คณะปะปจิจุนจองกรมดีคณะปะสังกูจีนั่งขยมโยธาคือเชี่ยกรมรงได้มันอาจถูกบ้านหาเชี่ยกรมรงมวยได้ประชังนั่งชันเตะระบบปจิเรียได้ปฏิขนมปิดพบโลกนี้เกมมันได้เลยเกมมันได้คืนมันได้ลืมจังตี
ដូច្នេះខ្ញុំខ្លួនឯងផ្ទាល់យល់ថាការធ្វើនេះគឺជាការមួយដ៏ឆ្កួតលលាដែលមិនអាចធ្វើទៅបានហើយបើសិនជាគណៈបកប្រជាជនធ្វើការរំលាយគណៈបកសង្គមជាតិគឺគណៈបកប្រជាជននឹងរំលាយដោយខ្លួនឯងតែបាទបាទសូមអរគុណច្រើនលោកថៃមករាដែលបានចំណាយពេលជាមួយនឹងវិទ្យុអាស៊ីសេរីនៅពេលនេះបាទបាទសូមអរគុណច្រើនសូមជម្រាបលាបាទ